ผู้ชมผู้ฟังแฟนๆ รายการที่เคารพรักทุกๆ ท่านครับ พ้อกันมื้อนี้ในช่วงบ่ายของวันจันทร์ที่ 6 ตุลาคม 2568 ครับ มาติดตามข่าวสารพยากรณ์อากาศกันเนาะนะครับ ในช่วงนี้นะครับ จะเห็นว่าฝนนะครับ จะเริ่มหลายขึ้นนะครับ จากอิทธิพลของมรสุมตะวันตกเฉียงใต้ที่มีกำลังแฮงขึ้นนะครับ เป็นหยังจึงแฮงขึ้น ก็เนื่องมาจากพายุนะครับ พายุไต้ฝุ่นแมดโมนะครับ ได้เคลื่อนขึ้นฝั่งทางประเทศจีนเนาะ มณฑลกวางสีจวงนี่นะครับ เฮ็ดให้นะครับ ลมมรสุมตะวันตกเฉียงใต้มันมีกำลังแฮงขึ้นนะครับ แม้ว่าขึ้นฝั่งแล้วจะมีกำลังอ่อนลงเป็นพายุโซนร้อนแล้วก็ตามนะครับ ก็ยังคงมีอิทธิพลทางอ้อมอยู่นะครับ ตัวพายุเองบ่ได้ส่งผลโดยตรงนะครับ แต่เฮ็ดให้ลมมรสุมตะวันตกเฉียงใต้ ซึ่งเป็นลมประจำฤดูฝนมีกำลังแฮงขึ้นนะครับ พัดพาเอาความชื้นจากทะเลอันดามัน อ่าวไทย เข้ามาปกคลุมภาคตะวันออกเฉียงใต้ตอนบนของเราครับ เฮ็ดให้มีฝนเพิ่มขึ้นในมื้อนี้ไปหามื้ออื่นเนาะนะครับ จากภาพดาวเทียมก็จะเห็นนะครับ ฝนส่วนใหญ่นะครับ จากพายุจะอยู่ทางประเทศจีน ประเทศเวียดนาม ประเทศลาวเนาะนะครับ ส่วนบ้านเฮา อีสานบ้านเฮานี่ก็ถือว่าน้อยนะครับ จากภาพดาวเทียมแล้วเฮาเบิ่งภาพเรดาร์นะครับ ก็จะเห็นเรดาร์ขอนแก่นนี่นะครับ ยังคงบ่ได้ตรวจพบกลุ่มฝนที่น่ากังวลเนาะนะครับ ส่วนเรดาร์ของทางสกลนครก็จะมีเห็นนะครับ ทางชายแดนนะครับ ประเทศลาวเนาะนะครับ ประเทศเพื่อนบ้านนะครับ ยังคงมีฝนตกอยู่นะครับ ส่วนในแผ่นดินอีสานบ้านเฮา ถือว่าแทบจะบ่มีฝนกันเลยทีเดียวนะครับ ตามการคาดการณ์แล้วนะครับ เดี๋ยวช่วงบ่ายไปหาค่ำฝนจะเพิ่มขึ้นเนาะนะครับ ภาคตะวันออกเฉียงตอนบนของเฮาก็จะมีฝนอยู่ที่ประมาณร้อยละ 60 ของพื้นที่นะครับ มีฝนตกหนักเกิดขึ้นได้นะครับ มีโอกาสเกิดขึ้นได้นะครับ จังหวัดที่มีฝนหลายนะครับ ก็เช่น จังหวัดนครพนม สกลนคร ขอนแก่น บึงกาฬ หนองคายนะครับ อุดรธานีก็มีโอกาสที่จะฝนหลายนะครับ ส่วนจังหวัดที่คาดว่าจะมีโอกาสเกิดฝนตกหนักนิดหน่อยนะครับ แต่ว่าก็อยู่ในจังหวัดที่กล่าวมานี้ละนะครับ ส่วนนะครับ อุณหภูมิสูงสุดในช่วงกลางวันอยู่ที่ประมาณ 31 ถึง 34 องศาเซลเซียส อุณหภูมิต่ำสุด 23 ถึง 25 องศาเซลเซียสครับ นี่ก็เป็นลักษณะของสภาพอากาศในช่วงนี้เนาะนะครับ จั่งใดก็ตามนะครับ เฮาก็จั่งค่อยมาอัปเดตข่าวสารพยากรณ์อากาศกันอีกครั้งหนึ่งมื้ออื่นนะครับ วันออกพรรษานะครับ หลายคนก็สิไปท่องเที่ยวเนาะนะครับ เบิ่งบั้งไฟพญานาคนะครับ ไปเบิ่งไหลเรือไฟนานาชาติเนาะนะครับ ที่เดียวในโลกว่าซั่นนะครับ เฮาจั่งไปเบิ่งกัน มื้ออื่นก็คาดว่าจะบ่ค่อยได้มีฝนเท่าใดนะครับ เพราะว่าอิทธิพลของพายุเนี่ยนะครับ เริ่มส่งผลน้อยแล้วนะครับ ฝนก็แทบจะบ่มีกันเลยทีเดียวมื้ออื่นเนาะนะครับ ในพื้นที่จัดงานทางริมโขงนะครับ ฝนน้อยนะครับ ก็จั่งค่อยติดตามข่าวสารพยากรณ์อากาศกันอีกครั้งหนึ่งมื้ออื่นครับ สำหรับมื้อนี้ก็คงจะมีเพียงแค่นี้ก่อน พบกันใหม่ครับ มื้ออื่น สวัสดีครับ กรมอุตุนิยมวิทยาได้พัฒนาและเพิ่มประสิทธิภาพการปฏิบัติงาน เพื่อให้บริการในรูปแบบดิจิทัล เพิ่มขีดความสามารถในการตรวจเฝ้าระวังพยากรณ์อากาศ แจ้งเตือนภัยธรรมชาติล่วงหน้าได้อย่างแม่นยำ อุตุนิยมวิทยายุคใหม่ แจ้งข่าวฉับไว ใส่ใจปวงชน